안녕하세요. 나니아니 한이나니 한의사 김나니입니다. 계절이 계절이니만큼 이번 시간에도 만성 알레르기성 비염 환자의 예를 들어서 제가 설명을 드리도록 하겠습니다. 저한테 만성 알레르기 비염으로 단연간 고생하신 환자분이셨는데요. 64세의 남자분이셨고요. 이땡땡이셨던 분이십니다. 이분은 크게 두 가지를 굉장히 고통받고 있다면서 저한테 얘기를 하셨는데, 첫 번째 코골이 수술까지 몇 년 전에 하셨는데 채 1년이 지나지 않은 그 상태에서 다시 코골이가 심해져서 밤만 되면 코를 너무 심하게 골다 보니까 산소 무호흡증에 시달리고요. 그러다 보니까 항상 입마름, 구갈증과 입냄새, 두통, 만성 두통에 시달렸던 분이십니다. 그리고 두 번째, 후비루 증후군이라고 해서요. 코가 항상 우리 얼굴 뼈 안에 부비동에 차 있다가 목으로 자꾸 타고 넘어가서 늘 목 안에 가래 같은 게 들러붙어 가지고 아무리 해가지고 뱉어내려 해도 시 뱉어지지가 않고 항상 목소리가 잠기면서 누가 들어도 호맹맹이 소리가 굉장히 심하다고 하시면서 사회생활할 때 굉장히 힘들다고 얘기를 하셨어요. 그래서 이분이 코골이와 이런 목으로 넘어가서 항상 목에 뭐가 끼어 있는 것 같은 느낌도 비염 맞아요? 하고 질문을 주셨거든요. 자, 만성 알레르기성 비염은요, 크게 콧물 재채기, 코막힘의 3대 증상 외에도 이런 코막힘과 콧물 재채기가 오래되다 보면은 이걸로 인해서 후유증, 합병증인 후비루 증후군과 두통, 그 다음에 코골이, 또 심지어 비염이 심해지면은 비만까지도 불러일으킬 수가 있는 것입니다. 실제로 이분은 비염으로 인해서 코골이, 산소 무호흡증 뿐만 아니라 복부 비만도 굉장히 심하셨던 분이십니다. 이 모든 게 또 배에 살이 찌면 목 안이 공간이 좁아져서 목 안에도 살이 찌거든요. 그래서 코골이가 더 심해지고 그걸로 인해서 순환이 안 되다 보니까 비염이 더 심해지고, 항상 비염, 비만, 코골이 이 세 가지가 악순환을 일으키면서 점점 몸 상태의 면역을 떨어뜨려서 오히려 비염이 축농증으로 넘어가셨던 그런 케이스였거든요. 그래서 이분이 초진 때 오셨을 때 코 내시경을 사진을 찍어봤더니 바로 이렇습니다. 자, 치료 전에 코 내시경 상태를 봤더니 역시나 코 점막이 빨갛게 충혈이 돼 있으며 누런 코딱지가 많이 엉겨 붙어 있고요. 코 점막의 비대, 비후가 굉장히 심한 상태셨습니다. 자, 만성 알레르기성 비염 환자들의 코 내시경 상태를 보면 거의 대부분이 코안이 매우 건조하고 말라 있으면서 빨갛게 충혈이 되어 있는 경우가 많습니다. 이거는 무슨 뜻이냐면 염증은 결국에는 열증이에요. 그래서 코 점막 안에 열이 많이 몰리다 보면 실제 머리도 같이 뜨거워져서 두통에 많이 시달리게 되고, 이걸로 인해서 코 점막이 충혈되고 붓다 보니까 코막힘과 코골이가 심해집니다. 그래서 이렇게 대부분이 코안이 건조하면서 굉장히 코딱지가 코가 밖으로 풀어지지 않고 이 안에서 굳어있는 형태로 자꾸 코딱지가 끼게 되죠. 심지어 오른쪽 코는요, 코 점막끼리 아예 들러붙어 가지고 이렇게 맞닿아 있어서 코막힘이 심한 데다가 코 점막의 표면을 보면요, 매끈해야 되는데 울퉁불퉁 자꾸 코 점막이 부었다 가라앉았다 하면서 코 점막이 울퉁불퉁 살이 자라있는 그런 형태로 보이는 거죠. 그래서 이분도 역시나 침 치료와 이 머리에 몰려있는 코 점막에 몰려있는 열을 가라앉혀주면서 염증을 쉽게 빠져주는, 그리고 코 점막의 면역을 잡아주는 근본적인 치료제인 한약 처방을 받으면서 동시에 코 안에 염증과 속의 부비동 안에 있는 염증까지 밖으로 빼내주는 배농 치료를 실시하였습니다. 그렇게 치료를 2달 정도 치료하고 나서 코 내시경 사진을 찍어 봤더니 왼쪽 코가요, 굉장히 평화롭게 됐습니다.
코 점막이 부어서 거의 왼쪽으로 많이 휘어 있었는데요. 그게 많이 반듯이 평평해지면서요. 코 안에 이 비중갑계, 중비갑계가 선명하게 잘 보이고 누런 코가요. 많이 빠지면서 많이 이제 하얀색 코로 변했습니다. 색깔이 진하면 진할수록 농은 더 안 좋은 형태라고 보거든요. 그리고 오른쪽 코도 굉장히 치료 전에는 우측 코의 점막길이 아예 부어서 들러붙어 있었던 그런 상태가 지금은 치료 후에 사진을 찍어 봤더니 공간이 굉장히 넓어지고 코가 막힌 게 뚫리면서 그러면서 코 점막의 울퉁불퉁한 표면도 점막이 많이 매끄러워지고 부드러워졌습니다. 실제로 이분은요, 이제 코를 풀어도 굉장히 시원하게 잘 풀린다고 얘기하시고요. 가끔씩 코피가 났던 것도 더 이상 나지를 않고 코 점막이 항상 약간 매운 느낌, 시큰시큰한 느낌이 들었는데 그것도 많이 없어지면서 코골이가 많이 완화되고 그 다음에 저희한테 이제 뱃살, 내장지방, 복부비만까지 같이 해결을 하고 있는데 그쪽에 이제 침 치료와 함께 다이어트 한약도 같이 드시면서 뱃살이 빠지다 보니까 전체에 기 순환이 되고 혈액순환이 되면서 대사 기능이 좋다 보니까요. 비염과 비만, 두 마리 토끼를 같이 잡으면서 코골이가 많이 없어져서 컨디션이 굉장히 많이 좋아지고 있는 상태십니다. 이번 내용도 좋으셨다면 구독, 좋아요, 댓글 많이 남겨주시기 바랍니다. 감사합니다.